겨울이 되면 이상하게 마음이 조용해진다. 나이가 들수록 그런 감정은 더 자주, 더 깊게 찾아온다. 거리를 걷다 보면 거리의 나뭇가지에 매달린 희미한 눈꽃조차도 나를 멈춰 세운다. 그리고 그 순간 나는 늘 같은 장면을 떠올린다. 붉은 비드로 물든 겨울 오후, 학교 앞 골목에서 처음 마주쳤던 소녀. 그리고 내 목에 조심스레 머플러를 감아주던 그 따뜻한 손길. 그녀의 이름도 그 이후의 안부도 알 수 없게 되었지만 이상하게도 그 기억만은 내 안에서 절대 바래지 않는다. 나는 그날을, 그리고 그 머플러를 아직도 생생히 기억한다. 그날도 지금처럼 눈이 조금씩 내리던 오후였다. 고등학교 2학년 겨울방학을 앞두고 있었고 나는 늘 하던 대로 학원 수업을 마치고 집으로 가던 길이었다. 마을 버스를 기다리던 정류장 앞, 내 시야에 갑자기 등장한 한 여학생. 낯선 얼굴이었다. 다른 학교 교복을 입고 있었고 눈 밑엔 차가운 바람에 튼 듯한 홍조가 있었다. 말없이 눈 오는 풍경을 바라보던 우리는 몇 분 후 자연스레 대화를 나누게 되었다. 그녀는 전학 온 지 얼마 되지 않았고 이 동네는 처음이란다. 학원도 이제 막 등록했고 학교에 친구도 별로 없단다. 말투는 담백했지만 어딘지 모르게 외로워 보였다. 나는 괜히 그 말에 마음이 쓰였고 나도 모르게 이런저런 얘기를 꺼냈다. 좋아하는 노래, 학원 선생님 이야기, 요즘 무슨 책을 읽는지까지. 이상하게도 우리는 어색하지 않았다. 오히려 꽤 오래 알고 지낸 친구처럼 자연스러웠다. 그날의 마지막 장면은 지금도 눈앞에 또렷하다. 버스가 도착했고 나는 먼저 타려 했다. 그런데 그녀가 갑자기 내 손목을 붙잡았다. 잠깐만요. 그녀는 가방에서 뭔가를 꺼냈다. 빨간 니트 머플러였다. 따뜻해 보이는 촘촘한 짜임이 머플러를 그녀는 내게 건넸다. 추워 보여서요. 그냥 받으세요. 전 괜찮아요. 나는 당황하며 거절했지만 그녀는 웃으며 내 목에 머플러를 직접 감아주었다. 그 미소가 어찌나 따뜻하던지 나는 아무 말도 하지 못하고 고개만 숙이고 말았다. 그날 이후 그녀를 다시 본 적은 없다. 연락처를 묻지도 못했고 이름조차 듣지 못했다. 그냥 어느 날 갑자기 나타났다가 그렇게 사라진 겨울의 소녀였다. 하지만 이상하게도 그날 이후로 나는 빨간 머플러를 벗지 못했다. 매년 겨울이 오면 서랍 깊은 곳에서 꺼내 조심스럽게 두르고는 그녀가 감아주던 그 손길을 떠올린다. 누군가는 우연이라 하겠지만 나는 그날이 나에게 너무도 큰 위로였다고 믿는다. 추운 계절이 올 때마다 나는 그날의 따뜻함을 꺼내본다. 이름도 남기지 않았던 소녀. 하지만 내 겨울 속에서 가장 오래 기억되는 사람. 그날 이후 나는 이상하리만큼 버스 정류장에 자주 나가게 되었다. 딱히 할 일도 없고 누군가를 기다리는 것도 아닌데 방과 후면 발걸음은 자연스레 정류장으로 향했다. 친구들은 너 학원도 안 다니면서 왜 거기 자꾸 가? 라며 장난스럽게 물었지만 나는 웃으며 넘겼다. 사실 나도 왜 그랬는지 정확히는 몰랐다. 단지 그 빨간 머플러가 내 목을 감싸는 순간부터 마치 그녀의 체온이 아직도 남아있는 것처럼 따뜻했기 때문이었다. 그런 기분을 다시 느끼고 싶었다. 눈이 녹지 않는 겨울이 계속되길 바랐다. 그 하얗고 조용한 골목에 그녀가 다시 나타나주길 바라는 마음으로 나는 매일 그 자리를 지켰다. 일주일쯤 지났을까? 여느 때처럼 버스를 기다리던 중 익숙한 걸음소리가 들려왔다. 뒤를 돌아보니 정말로 그녀가 거기 서 있었다. 같은 코트, 같은 교복, 그리고 같은 미소. 내 가슴이 철컥 내려앉는 것 같았다. 너무 놀라운 순간이었고 그만큼 벅찬 기분이었다. 그녀도 나를 알아본 듯 조용히 다가와 말했다. 또 만났네요. 그 한마디가 그렇게 반가울 수 없었다. 나는 얼른 자리를 내주며 물었다. 다시 학원 다녀요.
그녀는 고개를 끄덕이며 말했다. 네, 전학은 안 가게 됐어요. 아빠 일이 다시 조정돼서 나는 괜히 기뻐서 잘 됐다. 는 말만 몇 번이나 반복했다. 그날 이후 우리는 자주 마주쳤다. 일부러 시간을 맞춘 건 아니었지만 이상하게도 우리는 비슷한 시각에 정류장에서 만나곤 했다. 처음에는 버스를 기다리며 몇 마디 나누는 정도였지만 점점 더 많은 이야기를 하게 됐다. 나는 그녀에게 학교 이야기, 좋아하는 음악, 어릴 적 이야기를 들려주었고 그녀는 조용히 듣다가 가끔은 웃기도 하고 고개를 끄덕이기도 했다. 특별한 대화는 아니었지만 그 시간들이 내겐 하루 중 가장 따뜻한 순간이었다. 뺨에 스치는 찬바람도 손끝이 얼어붙는 그 겨울도 그녀와 함께라면 견딜 수 있었다. 나는 어느 순간부터 그녀의 존재를 기다리게 되었다. 버스가 와도 그녀가 보이지 않으면 타지 않고 남아 있었고 반대로 그녀가 먼저 와 있으면 괜히 안도감이 들었다. 그녀는 묘하게 따뜻한 사람이었다. 말수는 적지만 말 한마디에 온기가 있었다. 눈을 바라보면 마치 속이 훤히 들여다보이는 듯한 느낌이 들 정도로 맑았다. 나는 그런 그녀가 좋았다. 아무 말 없이도 함께 있는 시간이 좋은 사람이 있다는 걸 처음 알게 된 계절이었다. 그해 겨울은 평소보다 더 길게 느껴졌고 더 깊이 각인되었다. 나는 고민 끝에 용기를 내어 물었다. 혹시 다음 주 토요일 시간 괜찮아요? 그녀는 놀란 듯 고개를 들었고 나는 얼굴이 빨개진 채 덧붙였다. 딱히 뭐 하는 건 아니고 근처에 조용한 책방 있는데 거기 한번 같이 가보면 좋을 것 같아서요. 그녀는 한참을 망설이다가 조용히 웃으며 말했다. 좋아요. 책 좋아해요. 그 미소는 처음 만났던 날의 그것보다 더 따뜻했다. 그날 이후 나는 달라졌다. 하루가 기대되었고 겨울이 반갑기 시작했다. 그저 스치는 계절이라 여겼던 겨울이 이제는 내 삶에서 가장 특별한 계절이 되었다. 겨울이 깊어지며 우리는 더 자주 만났다. 정류장 앞, 작은 책방, 공원 벤치. 대단한 곳은 아니었지만 그녀와 함께라면 어디든 특별해졌다. 우리는 서로의 일상을 나누고 때로는 침묵 속에서도 편안함을 느꼈다. 나는 처음으로 누군가를 매일 기다리고 보고 싶어 하고 함께하고 싶다고 생각했다. 그녀는 내게 있어 첫사랑이었다. 아주 천천히 하지만 확실하게 내 안에 들어와 자리를 잡은 사람. 그녀도 그런 내 마음을 알고 있었을까? 가끔 그녀는 멍하니 하늘을 바라보며 긴 한숨을 쉬곤 했다. 무슨 생각을 하느냐고 물으면 그냥 겨울이 길다 싶어서요 라고만 대답했다. 나는 그 말 속에 담긴 무언가를 짐작하고 있었지만 애써 외면했다. 괜히 그 평온한 시간을 깨고 싶지 않았다. 혹시라도 무언가 달라지게 될까봐. 그러던 어느 날 그녀가 예고 없이 정류장에 나오지 않았다. 처음에는 그저 피곤했거나 일이 생겼을 거라 생각했다. 하지만 그 다음 날도 또 그 다음 날도 그녀는 보이지 않았다. 나는 책방 앞도 가보고 우리가 함께 앉았던 벤치도 가보았지만 그녀는 없었다. 아무런 예고도 없이 아무런 인사도 없이 그렇게 사라졌다. 마음 한편이 쿵 하고 내려앉았다. 두렵고 불안한 감정이 파도처럼 밀려왔다. 결국 나는 그녀가 말했던 학원으로 향했다. 학원은 그대로였지만 그녀의 이름을 말하자 직원은 고개를 저었다. 그 학생, 며칠 전에 전학 갔어요. 다시 이사하신다고 그 말을 듣는 순간 나는 그 자리에 주저앉을 뻔했다. 머릿속이 하얘졌고 가슴이 찢어질 것 같았다. 그렇게 아무 말 없이 떠날 줄은 몰랐다. 적어도 작별 인사라도 작은 쪽지 하나라도 남겨주었더라면 덜 아팠을까? 아니, 어쩌면 그조차도 하지 못할 만큼 급했던 걸까? 눈이 내리던 그날, 나는 정류장에 앉아 한참을 있었다. 주머니에 손을 넣으니 빨간 머플러가 손끝에 닿았다.
그녀가 남긴 유일한 흔적. 따뜻했던 그 머플러는 그날따라 유난히 차갑게 느껴졌다. 나는 멍하니 머플러를 감은 채 그녀가 마지막으로 웃던 모습을 떠올렸다. 왜 아무 말 없이 떠난 걸까? 그저 우연히 만났던 인연이었기에 너무 깊어지는 것이 두려웠던 걸까? 나만 이 시간을 특별하게 느낀 건 아니었을까? 무수한 질문들이 머릿속을 떠나지 않았다. 하지만 그 후로도 그녀는 나타나지 않았다. 그렇게 한 계절의 끝에서 우리는 이별했다. 계획된 것도 예고된 것도 아닌 이별. 그리고 나는 그날 이후 다시는 누군가에게 쉽게 마음을 열지 못하게 되었다. 겨울이 다시 오고 그 빨간 머플러를 목에 감을 때면 여전히 그날의 찬바람과 함께 그녀의 빈자리가 떠올랐다. 몇 년이 흘렀다. 고등학교를 졸업하고 대학을 지나 사회인이 되었다. 계절은 변했고 삶은 바빠졌다. 나는 회사 일에 치이며 어느 순간부터 감정이라는 것을 점점 덜 느끼게 되었고 스스로를 단단하게 만드는 데 익숙해져 있었다. 하지만 겨울이 오면 이상하게 그날의 장면들이 또렷이 떠올랐다. 붉은 머플러, 눈 내리던 정류장, 그리고 아무 말 없이 웃던 그녀. 겨울은 늘 그녀의 계절이었고 나에게 그건 상처이자 가장 따뜻했던 기억이었다. 하루는 오래된 상자를 정리하다가 그 머플러를 다시 꺼내게 되었다. 세월이 지나 색은 조금 바랬지만 촘촘하게 짜인 그 니트는 여전히 따뜻했다. 나는 천천히 그것을 목에 감아보았다. 마치 그날로 돌아간 듯한 기분이 들었다. 그렇게 나는 오랜만에 그 거리로 향했다. 우리가 함께 앉았던 벤치, 책방, 정류장. 다행히 모든 것이 그대로였다. 바뀐 건 나뿐이었다. 세상은 여전했고 나는 그곳에서 혼자 오래도록 앉아 있었다. 그날 밤 나는 문득 편지를 쓰고 싶어졌다. 보내지 못할 편지라는 걸 알면서도 나는 조심스럽게 펜을 들었다. 그리고 적었다. 안녕. 잘 지내고 있나요? 그 겨울 이후로 나는 여전히 당신을 기억하고 있어요. 빨간 머플러를 감을 때마다 당신의 손길이 느껴지곤 해요. 그땐 고맙다는 말도 좋아한다는 말도 못했지만 지금은 말할 수 있을 것 같아요. 당신과 보낸 그 시간 내 인생에서 가장 따뜻했어요. 어디선가 당신도 같은 겨울을 떠올리고 있기를 바라요. 편지를 다 쓰고는 나는 그것을 머플러와 함께 서랍 안에 조심스럽게 넣었다. 그리고 다시는 꺼내지 않았다. 그건 내 안에서 그녀와의 이야기를 조용히 정리하는 방식이었고 또 다른 시작을 위한 작별이었다. 우리는 짧은 인연이었지만 그 시간만큼은 누구보다 진심이었다는 걸 나는 안다. 지금도 겨울이 오면 나는 빨간 머플러를 꺼낸다. 추억은 시간이 흐르면 희미해진다지만 이상하게 그녀는 점점 더 선명해진다. 마치 내 마음 어딘가에 계속 살아있는 사람처럼. 거울 앞에서 머플러를 감을 때면 가끔은 그녀가 뒤에서 내 목에 머플러를 감아주던 장면이 떠오르고 나는 조용히 웃는다. 아무도 모르게 아주 조용히. 그 이후로 나는 여러 사람을 만났고 또 이별을 겪었다. 사랑도 했고 상처도 받았다. 하지만 첫사랑이 주는 감정은 그 누구도 대신할 수 없다는 걸 알게 되었다. 시간이 지나도 바래지 않는 감정. 처음으로 누군가의 손길에 가슴이 따뜻해졌고 처음으로 누군가를 기다린 계절. 그리고 그 모든 기억이 담긴 하나의 물건, 그녀가 건넸던 빨간 머플러. 언젠가 그녀를 다시 만나게 된다면 나는 꼭 말해주고 싶다. 그때 너 덕분에 나는 살아 있었다고. 너와 보낸 겨울이 내 인생의 봄이었다고. 하지만 그런 기회가 오지 않아도 괜찮다. 이미 나는 그 계절 속에서 충분히 사랑했고 충분히 기억하고 있으니까. 그것으로도 내겐 충분하다. 그래서 오늘도 나는 빨간 머플러를 감고 집을 나선다.
찬 바람 속에서 그 따뜻한 기억을 안고 어쩌면 또 다른 누군가에게 내 따뜻함을 전해줄 수 있기를 바라며 그렇게 내 겨울은 여전히 그녀로 시작되고 그녀로 끝난다. 그리고 매년 겨울 나는 다시 그녀를 만난다. 추억이라는 이름으로